އަހަރުމެންގެ ތެރެއިން ވަރަށް ގިނަ އަޚުންނާ އުޚްތުން މިވަނީ އިޙްސާންތެރިކަމާ ހެވާ މިކަންކަމަށް އަހަރުމެންގެ ނަފްސުތައް އާދަކޮށްފަ. އެކަމަކީ އެއްވެސް ހާލަތެއްގަ ވަކި މައްސަރަކަށް ހާއްސަވެގެން ދާންޖެހޭނެ ކަމެއް ނޫން. އަހަރުމެން ބަލަން ޖެހޭނެ ކުރިއަށް އޮތްތާގަވެސް އަހަރުމެންގެ އެ އާދަތަކުގެ މަތީގަ ދެމިތިބޭތޯ. އަހަރުމެންގެ ތެރެއިން އެތައް ހާލުގަ ޖެހިފަ ތިބި ބަޔަކު އެބަތިބި. އަދި މި މާލީ ގޮތުން ނޫނިއްޔާމު އެހެން ގޮތްގޮތުން ވެސް އެހީތެރިވެވޭ ފަދަ އަޚުންނާ އުޚްތުން ވެސް އެބަތިބި. އެހެންވީމަ އެ ހެޔޮ ކަންތައްތައް ރޯދަމަހުގަ އަހަރުމެން ކުރި ބީދައިން އަހަރުމެން މިއޮއް ކުރިއަށް އޮތް ދުވަސްތަކުގައި ކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. އަދި އެއަށްވުރެ ރަނގަޅަށް ކުރެވޭތޯ ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من نفس عن مؤمن كربة من كرب الدنيا نفس الله عنه كربة من كرب يوم القيامة. މުއުމިނެއްގެ ކިބައިން އުނދަގުލެއް ދަތިކަމެއް ފިލުވައިފި މީހަކު ދުނިޔޭގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން އެފަދަ މީހެއްގެ ކިބައިން ދަތި އުނދަގޫކަމެއް ފިލުއްވަވާނެ. ومن يسر عن معسر يسر الله عليه في الدنيا والآخرة. އަދި ދަތި އުނދަގޫ ހާލުގައި އުޅޭ މީހެއްގެ ކިބައިން އެފަދަ ކަމެއް ދުރުކޮށްފި ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް ފަސޭހަކޮށްދެއްވާނެ ދުނިޔެއާ އާޚިރަތުގައިވެސް. ومن ستر مسلما، އަދި މުސްލިމަކަށް ފަރުދާކޮށްދީފި މީހާ، އެބަހީ އޭނާގެ އައިބެއް ފޮރުވައިދީފި މީހަކު، ستره الله في الدنيا والآخرة، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެއާ އާޚިރަތުގައިވެސް އޭނާގެ އައިބު ފޮރުއްވަދެއްވާނެ، ސަތުރުކޮށްދެއްވާނެ. والله في عون العبد ما كان العبد في عون أخيه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ އިލާހުގެ އަޅާގެ އެހީތެރިވުމުގައޭ، އެ އަޅާ އޭނާގެ އަޚާޔަށް އެހީތެރިވާހާ ހިނދަކު. އެހެންމަ އަހަރުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް މި ޙަދީޘްގަ މިވާ ފަދަ ކަންތައްތައް ލިބިގަތުމަށްޓަކައިވެސް، އެކަމަށްޓަކާ، އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން. އަހަރުމެންގެ ތެރެއިން ހާލުގަ ޖެހިފަ ތިބި މީހުންނަށް އެހީތެރިވާން، އެމީހަކަށް ވެވުނު ވަރަކުން މިކަމާގެން ކުރިއަށްދާން.